విశాఖ వాజీ న్యూస్ కి స్వాగతం. నా పేరు మీనా కొనతల. ముందుగా వాజీ హెడ్లైన్స్ చూద్దాం. నగరంలో ఘనంగా జ్యోతిరావు పూలే 130వ వర్ధంతి. జ్యోతిరావు పూలేని చిరస్మరణీయుడిగా కొనియాడిన ప్రముఖులు. జీవీఎంసీ ఎదుట ఆర్ఎంఎస్ఏ ఉపాధ్యాయుల నిరసన. 010 హెడ్ కింద వేతనాలు చెల్లించాలంటూ డిమాండ్. ప్రకృతిని పరిరక్షించాలంటూ రాళ్లబెల్లా ఇంటర్నేషనల్ విద్యార్థులు ఈరోజు నగరంలో బీచ్ రోడ్లో అవగాహన ర్యాలీని నిర్వహించారు. కాళీమాత ఆలయం వద్ద ప్రారంభమైన ఈ ర్యాలీ తీరంలోని సందర్శకులకు, పర్యాటకులకు గాను ప్రకృతి రక్షణపై అవగాహన కల్పించారు. ఈ సందర్భంగా పాఠశాల విద్యార్థులు మాట్లాడారు. మొక్కలను ప్రతి ఒక్కరూ నాటే పర్యావరణాన్ని పరిరక్షించాలని విజ్ఞప్తి చేశారు. ప్లాస్టిక్ వాడకాన్ని నిషేధించాలంటూ పిలుపునిచ్చారు. ప్రతి ఒక్కరూ కలిసికట్టుగా పనిచేయాలని తెలిపారు. తమ పాఠశాల నుండి ఇలాంటి కార్యక్రమాలు నిర్వహించి ప్రజలను చైతన్యం చేస్తున్నామని ఆ పాఠశాల ఉపాధ్యాయురాలు చెప్పారు. ఈ కార్యక్రమానికి సహకరించిన వారికి కృతజ్ఞతలు తెలియజేశారు. No use of that very education if we don't see a better tomorrow. Come join us in this awareness on our nature. As I said, this morning is good because our mother nature, our earth, has given us another chance to set the right things. Are we progressing or are we regressing? First of all, what is progression? Can anybody tell me? Is it tall structures, super tall towers, big number in stock market, advancement in technology? That's all. Are we able to stop the skyscrapers which are collapsing in front of our eyes during the earthquakes? How did the Sensex help the Delhi city from getting rid from the massive pollution? Now there are oxygen bars for people to buy oxygen. Alas, how has the technology helped us? While the Amazon rainforest caught major fire, 1,000 hectares of wildlife, trees, animals are burnt. The major oxygen producer of the world is burnt, my friends. It's burnt. ప్లాస్టిక్ బ్యాన్ చేయాలి, మనం ఎక్కువ ప్లాంట్స్ గ్రో చేయాలి, ఇవన్నీ మెయిన్ పిల్లలందరూ కూడా చెప్పాలనుకుంటున్నారు. మన పిల్లలు ఇంత చేస్తున్నప్పుడు పెద్దోళ్ళుగా ఈవెన్ మనం కూడా ఆలోచించాలి. ఎవరైతే అందరూ ఎవరి పనుల్లో వాళ్ళు బిజీగా ఉంటారు, బట్ ఇలాంటివి కూడా మనం చేయాలి, అప్పుడే మన భూమి అనేది అందంగా ఉంటుంది. ఆంధ్ర పేరుతో శాస్త్రీయ పద్ధతిలో ప్రాచీన కళలకు ఆధునిక కళాత్మకత జోడించి అత్యద్భుతం ప్రతిబింబించే రీతిలో తీర్చిదిద్దిన కుటీరంలో డిసెంబర్ నెలలో ఆవిష్కరిస్తున్నామని పామ్ బీచ్ హోటల్ జనరల్ మేనేజర్ రెడ్డి తెలియజేశారు. నేడు హోటల్ ప్రాంగణంలో ఏర్పాటు చేసిన విలేకరుల సమావేశంలో పాల్గొని ఆయన మాట్లాడారు. ఆంధ్ర సాంప్రదాయ రీతులను గౌరవిస్తూ శైలిలో ఇండో క్రీక్ మేళవింపు చేస్తూ నిర్మాణం మరియు పునర్నిర్మాణం పూర్తి చేయడం జరిగిందని ఆయన స్పష్టం చేశారు. అలాగే తెలుగుదనం బుట్టిపడేలా ఈ ప్రాజెక్టు అద్వితీయంగా తీర్చిదిద్దడం జరుగుతోందని అన్నారు. అత్యంత సుందరంగా రూపొందించిన వీటిని మరింత ముందుకు తీసుకువెళ్తున్నట్లుగా గ్రీకు కళ మరియు సంస్కృతి ప్రభావాలతో నూతనంగా కుటీరాలు ఏర్పాట్లు చేయబడినవని తెలియజేశారు. After that, we created tribal art homes, which are serviced apartments in Mumbai. After that, the third project was the Andhra Art and Craft Hotel, which is the heritage wing of Palm Beach Hotel. And the continuation has been the Kutirams, which are part of the Palm Beach. There are about 10 one-bedroom apartments of all the arts and crafts that we've already used in the hotel. The Andhra Art and Craft Hotel focused on primarily four different crafts, which is the Tolubomalata, the Kalamkari, we had used your Etikopaka, and the brass Buditi art that we have got from Srikakulam.
So all of these are actually come together and reflect in the reception now. So the first thing that you see when you enter, we've taken inspiration from different elements, like even right from the, in the Andhra homes where the mango leaves which hang over the entrance, right from there when you enter, and there's always a Dishti Bomma when you are entering any building right now to ward off any kind of evils. So that Dishti Bomma, we have given it a slight wink so that it gives it a little bit more of pizzazz and gives it more fun element that they've arrived and the guests can actually come here to have a good time. December 2nd, Kuti Rooms kuda launch chestunnam. ఈ మనం చేసిన ఆర్ట్ అంతా రిసెప్షన్లో డిస్ప్లే చేసాం కాబట్టి మీకు ఒక కాన్సెప్ట్ వస్తుంది ఎలాగా ఆంధ్ర ఆర్ట్ని ఎలాగ షోకేస్ చేసామని. ఎందరో ఫారినర్స్ వస్తారు, ఇంటర్నేషనల్ ట్రావెలర్స్ వస్తారు, వాళ్ళందరూ వచ్చినప్పుడు వాళ్ళు శ్రీకాకుళం వెళ్ళలేరు, మన ఎట్టికోపాక ఊరికి వెళ్ళలేరు, శ్రీకాళహస్తికి వెళ్ళలేరు కలంకారీ ఆర్ట్ చూసేదానికి. వాళ్ళు ఇన్ని ప్లేసెస్ తిరగలేక మన ఆర్ట్ని చూడలేక అట్లాంటి పరిస్థితుల్లో అంతా ఒకటే దగ్గరికి తీసుకొచ్చి పామ్ బీచ్లో ఈ ఆర్ట్ కాన్సెప్ట్ తోటే చేసాం. ఇదే కాన్సెప్ట్ ప్రతి ఒక్క సిటీకి, ప్రతి ఒక్క స్టేట్కి తీసుకెళ్లాలని ఒక ఆశ. సమాజంలో పేద ప్రజలకు సహాయం చేసినప్పుడే మంచి గుర్తింపు లభిస్తుందని వెల్ఫేర్ సొసైటీ అధ్యక్షుడు చిన్నారావు అన్నారు. 48వ వార్డు ప్రకాశ్ నగర్లో జీవీఎంసీ పాఠశాలలో జరిగిన సన్మాన కార్యక్రమానికి మాజీ డిప్యూటీ మేయర్ దాడి సత్యనారాయణ ముఖ్య అతిథిగా హాజరయ్యారు. అనంతరం ఈ సందర్భంగా ఆయన మాట్లాడుతూ సొసైటీలు, స్వచ్ఛంద సంస్థలు ప్రభుత్వాలపై ఆధారపడకుండా తమ వంతు సహాయం అందించడం అభినందనీయమని అన్నారు. స్వచ్ఛంద సంస్థలు రానున్న కాలంలో మరిన్ని సేవా కార్యక్రమాలు చేయాలని ఆయన ఆకాంక్షించారు. ఈ కార్యక్రమంలో పాఠశాల సిబ్బంది, సొసైటీ సభ్యులు పాల్గొన్నారు. వెనుకబడినటువంటి కమ్యూనిటీలో పెంచు ఉండేటువంటి వ్యక్తి, తనకి మనసులో ఎన్నో మంచి కార్యక్రమం చేయాలి, మనసు పుట్టిన తర్వాత మంచి చేసి మా మనసుల మధ్యలో ఒక మంచి తెచ్చుకోవాలనేటువంటి ఆలోచనతో మరి తనొక పేదలకు ఉన్నా సరే పేద పిల్లల కోసం ఎన్నో సేవా కార్యక్రమాలు ఈ చిన్నారా సొసైటీ ద్వారా పెట్టి పిల్లలకి పుష్పాంపడి టిఫిన్ బాక్సులు అదేవిధంగా ఎన్నో రకాల దుస్తులు బూట్లు ఇస్తూ ఎన్నో మంచి కార్యక్రమం చేస్తున్నాం. అలాగే మంచినీటి సౌకర్యం లేనటువంటి స్కూల్స్ కి మంచి వాటర్ ఫెసిలిటీ కూడా ఏర్పాటు చేయడం జరుగుతుంది. అలాగే రక్త దాన కార్యక్రమాలు బ్లడ్ అనేటువంటిది ఈవేళ ఒకరు బ్లడ్ ఇస్తే ఇంకొక ప్రాణం నిలబడుతుంది, అది బ్లడ్ దొరకపోవడం వల్ల ఎన్నో ప్రాణాలు పోతున్నాయి. అలాంటి దానికి అతను బ్లడ్ క్యాంప్ పెట్టి సుమారు ఇప్పుడు 20-30 బ్లడ్ క్యాంప్ పెట్టి ఆ బ్లడ్ క్యాంప్ ద్వారా బ్లడ్ ని డొనేషన్ ఇచ్చి దాని ద్వారా ఎంతో మంది ప్రాణాలు పెట్టినట్లు మన ఆయన కార్యక్రమాలు చేపడుతున్నారు. అలాగే మొక్క నాటి కార్యక్రమం ఈ పారిశ్రామిక ప్రాంతంలో పొల్యూషన్ తో ఎంత ఇబ్బంది పడుతున్నటువంటి మన ప్రజలందరికీ మొక్కల నాటి కార్యక్రమం పెట్టి సుమారు ఇప్పటికి 1000 మొక్కల వరకు నాటించినటువంటి వ్యక్తి మరి చిన్నారావు గారు. పారిశ్రామిక ప్రాంతం 47వ వార్డు మాజీ సైనికుల కుటుంబాలు సచివాలయానికి ఏర్పాటు చేస్తున్న స్థల విషయంపై నిరసన కార్యక్రమాన్ని చేపట్టారు. స్థానిక వార్డుల్లో ఉన్న కమ్యూనిటీ హాల్ ఆవరణలో మాజీ సైనికుల వెల్ఫేర్ అసోసియేషన్ ఆధ్వర్యంలో జరిగిన నిరసన కార్యక్రమంలో మాజీ సైనికుల కుటుంబీకులు మాట్లాడారు. 1970లో తమకు కాలనీ ఏర్పాటు చేయడం జరిగిందని, రెండవ ప్రపంచ యుద్ధంలో పాల్గొని దేశ సంరక్షణ కోసం తమ పూర్వీకులు ప్రాణత్యాగాలు చేశారని, అలాంటి కాలనీకి కేటాయించిన సామాజిక భవనాన్ని నేడు సచివాలయానికి కట్టబెట్టడం సరి కాదని వాపోయారు. అధికారులు తమ నిర్ణయాన్ని వెనక్కి తీసుకోవాలంటూ కోరారు. ఈ కార్యక్రమంలో మాజీ సైనికుల కుటుంబకులు, వార్డు స్థానికులు పాల్గొన్నారు. ఈ యొక్క స్థలంలో ఒక 1995లో ఈ యొక్క స్థలంలో లయన్స్ క్లబ్ వాళ్ళు కడితే ఆ యొక్క లయన్స్ క్లబ్ ని డిస్మేటల్ చేసి జిఎంసీ వారు ఒక సామాజిక భవనం కట్టించారు. మాకు ఈ యొక్క కాలనీలోని ఈ యొక్క సామాజిక భవనం తప్ప ఏది కూడా పేద సాధువులు అందరూ కూడా వివాహాలు చేసుకున్నందుకు కానీ ఏ కార్యక్రమాలు చేసుకున్నందుకు కూడా ఎటువంటి భవనం లేదు. ఈ యొక్క భవనాన్ని జిఎంసీ వారు గ్రామ సచివాలయం ఉపయోగిద్దామని చెప్పి అనుకుంటున్నారు. మాకున్నవి నుయ్యి దగ్గర ఒక స్థలం ఉంది, ఒక అంబేద్కర్ కమ్యూనిటీ హాల్ ఉంది, మరియు జెండా పోల్ దగ్గర ఉంచుకున్నాము, ఆల్రెడీ కట్టింది ఉంది. ఈ యొక్క భవనాల్లో ఏదైనా తీసుకున్నా పర్వాలేదు కానీ ఈ యొక్క సామాజిక భవనాన్ని
మేము తీసుకోవద్దని చెప్పి కోరుతున్నాం. అంత బాధపడి కట్టించుకున్నాం. ఇప్పుడు ఏ కార్యక్రమం చేయాలంటే మేము బయటికి వెళ్ళాము, బయటికి వెళ్ళి చేయించుకోలేము. లేని వాళ్ళు ఉన్నారు, ఉన్నోళ్ళు ఉన్నారు. ఇవన్నీ ఎలాగంటే ఇలాంటి పనులు మీరు చేయడం, మీ ప్రభుత్వం వచ్చింది మీరు మా సాయం చేయాలి, కానీ మీరు మా సచివాలయం మీ సచివాలయం కడతాం ఇది తీసుకుంటా అంటే సబ్బు కాదు కదండి. ఎంత కష్టపడి మేము కట్టుకున్నాము. ఇప్పుడు ఏ కార్యక్రమం మేము ఎక్కడికి వెళ్ళగలమండి? ఉన్నప్పుడు ప్రతి వాళ్ళు వెళ్ళాం కదా, అంత దూరం మా వయసును బట్టి ఎంత దూరం వెళ్ళగలమండి? అలాంటిది మీరు ఆలోచించి మీరు మంచి మనసుతోటి మాకు ఈ భవనం వదిలేయండి. ఇంకా జాగాలు ఉన్నాయి కదా కట్టుకోండి. ఆనాడు కట్టించుకున్నాం, ఎంత బాధపడి కట్టించుకున్నాం. దేశ నాయకుల్లో అంబేద్కర్ తర్వాత శక్తివంతమైన నాయకునిగా తన స్థానాన్ని జ్యోతిరావు పూలే ఏర్పరచుకున్నారని జిల్లా ఎస్సీ సెల్ పర్యవేక్షణ ప్రతినిధి పూడి మల్లేశ్వరరావు అన్నారు. జ్యోతిరావు పూలే 129వ వర్ధంతి పురస్కరించుకుని గాజ్బొక్క బస్ డిపో ఆవరణలో జ్యోతిరావు పూలే చిత్రపటానికి పూలమాల వేసి ఘన నివాళులర్పించారు. మహాత్మాగాంధీ అంబేద్కర్ జీవిత చరిత్రలు పిల్లలకు ఎలా చెప్తున్నామో జ్యోతిరావు పూలే జీవిత చరిత్రను కూడా చెప్పి ఆయన దేశానికి చేసిన సేవలను తెలిసేలా తల్లిదండ్రులు తమ విధిని నిర్వర్తించాలని సూచించారు. ఈ కార్యక్రమంలో స్థానిక వార్డు వైకాపా నాయకులు పొట్టిమూర్తి, ఉద్దా భాస్కర్ తదితరులు పాల్గొన్నారు. వారి విద్యాబుద్ధుల్లో పిల్లలు నేర్తే వారు మంచి బుద్ధి నాయకుల వల్ల మేము ఈరోజు చదువుకుంటున్నాం, ఈరోజు విద్యాబుద్ధులు నేర్చుకుంటాం, ఈ సంస్కారం నేర్చుకుంటాం అని మనం తెలియజెప్తేనే వ్యవస్థ బాగుపడుతుంది. పిల్లలు చెడు మార్గానికి వెళ్లకుండా మంచి మార్గానికి వారి కుటుంబాన్ని పిల్లలు పెంచే విధంగా మన పిల్లలు కూడా తయారయ్యేలాగా మేము తీర్చిదిద్దాలని కోరుతున్నాం. ప్రజా సమస్యలను సత్వర పరిష్కారానికై రాష్ట్ర ప్రభుత్వం చేపట్టిన రచ్చబండ కార్యక్రమానికి పెందుర్తి నియోజకవర్గ శాసనసభ్యులు ఆనంరెడ్డి ఆదిప్రాజ్ శ్రీకారం చుట్టారు. అందులో భాగంగా పెందుర్తి నియోజకవర్గపు 57వ వార్డు గవర జగ్గేపేటలో రచ్చబండ కార్యక్రమం వైఎస్ఆర్సీపీ 57వ వార్డు పార్టీ అధ్యక్షులు దాడి నూకరా నిర్వహించిన రచ్చబండ కార్యక్రమానికి ఆనంరెడ్డి ఆదిప్రాజ్ ముఖ్య అతిథిగా పాల్గొన్నారు. ఈ సందర్భంగా ఎమ్మెల్యే ఆదిప్రాజ్ మాట్లాడారు. ప్రజా సమస్యలను సత్వరమే పరిష్కరించడానికి అన్ని శాఖల అధికారులతో సమావేశాన్ని ఏర్పాటు చేసి ఆ సమావేశంలో ప్రజలు తెలియజేసిన సమస్యలను ఆయా శాఖల అధికారులతో చర్చించి తక్షణమే వాటికి పరిష్కారానికై ఇక్కడ చూపించడం జరుగుతుందని ఆయన తెలియజేశారు. ప్రజా సమస్యలను పరిష్కరించడానికై రచ్చబండ కార్యక్రమం ఏర్పాటైందని చెప్పారు. గతంలో ఉన్నటువంటి ప్రభుత్వానికి ఇప్పుడు ఉన్నటువంటి ప్రభుత్వానికి ఉన్నటువంటి తేడా మీరందరూ కూడా గమనించాలి. వాళ్ళు జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి అయిన తర్వాత ఈ దశాబ్ద కాలంలో ఏ ముఖ్యమంత్రి చేయలేనటువంటి విధంగా ఎన్ని సంక్షేమ కార్యక్రమాలు చేస్తున్నారో మన అందరం కూడా చూస్తున్నాం. వాళ్ళు జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి అయిన తర్వాత దేశ చరిత్రలో ఎప్పుడూ లేనటువంటి విధంగా సుమారుగా 430,000 మందికి గ్రామ వాలంటీర్లు మరియు సచివాలయాల ద్వారా ఉద్యోగ అవకాశాలు కల్పించింది వాళ్ళు జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం అన్నటువంటిది మీ అందరికీ కూడా తెలియజేస్తున్నా. నిరంతరం ప్రజల్లో ఉంటూ ప్రజలకు సంబంధించినటువంటి అవసరాలు ఏవైతే పాదయాత్రలో ఆయన మాటిచ్చారో ఆ హామీలన్నింటినీ కూడా మరి పెద్ద ఎత్తున వాళ్ళ ప్రజలకు అతనికి అందిస్తున్నటువంటి తీరు మనం చూస్తున్నాం. ఇవాళ చూస్తుంటే మనం తీసుకోండి, ఇవాళ ఉల్లిపాయ దేశమంతా రేటు ఏ విధంగా ఉంది, కానీ ఈరోజు మన రాష్ట్రం వరకు మాత్రం రైతు బజార్లో 25 రూపాయలకే ఉల్లిపాయ అందించేటువంటి కార్యక్రమాలు జగన్మోహన్ రెడ్డి గారు చేస్తున్నారు. వాళ్ళ బయట అంతా కూడా 70 రూపాయలు 80 రూపాయలు కేజీ ఉంటే వాళ్ళ మన రాష్ట్రంలో మాత్రం 25 రూపాయలకే ఇవాళ ఉల్లిపాయలు అందించేటువంటి కార్యక్రమం కూడా రైతు బజార్లో జగన్మోహన్ రెడ్డి గారు చేశారు. ఆ రోజు ప్రతిపక్షంలో ఉన్నప్పుడే అనేకమైనటువంటి కుట్రలు చేసినా దేనికి కూడా బెదరలేదు ఇవాళ జగన్మోహన్ రెడ్డి గారు. దేశం మొత్తం ప్రపంచం మొత్తం గొప్పగా చెప్పుకునేటువంటి సోనియా గాంధీని సైతం గడగడలాంచిన ఆడించినటువంటి నాయకుడు జగన్మోహన్ రెడ్డి గారు ఇవాళ మీ తాటాకు చప్పుడికి ఆయన భయపడేది ఉండదు. వాళ్ళు జగన్మోహన్ రెడ్డి గారికి ఒక్కటేనమ్మా ఆయన ధైర్యం. ఎంతమంది నాయకులు నా వెనకాతలు ఉన్నా లేకపోయినా, ఎంతమంది ఎన్ని కుట్రలు పడినా, ఎంతమంది నన్ను కిందకు పాతాలని తొక్కాలని చూసినా ఇవాళ మీ ప్రజల తాలూకా అందరు ఆశీస్సులు ఉన్నాయనేటువంటి ధైర్యంతోనే వాళ్ళు జగన్మోహన్ రెడ్డి గారి ముందుకు వెళ్తున్నారు. మహాత్మా జ్యోతిరావు పూలే 130వ వర్ధంతి పురస్కరించుకుని ఎన్ఏడి కొత్త రోడ్డు పశ్చిమ నియోజకవర్గ వైఎస్ఆర్సీపీ కార్యాలయం ఎదుట ఆయన చిత్రపటానికి వైఎస్ఆర్సీపీ పశ్చిమ నియోజకవర్గపు ఇన్ఛార్జ్ మల్లా విజయ్ ప్రసాద్, బెహరా భాస్కర్ రావు పూలమాల వేసి ఘన నివాళులు అర్పించారు. ఈ సందర్భంగా మల్లా మాట్లాడారు. బీసీల అభ్యున్నత కోసం తన జీవితాన్ని అంకితం చేసిన మహానీయుడు మహాత్మా జ్యోతిరావు
రామదేవ్ పూలే అని తెలియజేశారు. పూలే ఆశయాలకు అనుగుణంగా ప్రతి ఒక్కరూ పనిచేయాలని ఆకాంక్షించారు. అణగారిన వర్గాల అభ్యున్నత కోసం నిరంతరం కృషి చేసేవారని, ఆయన మార్గంలోనే ఎస్సీ ఎస్టీ మైనార్టీల వర్గాల అభ్యున్నతకై మన రాష్ట్ర ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి కృషి చేస్తున్నారని అన్నారు. జ్యోతిరావు పూలే అనేక సంస్కరణలు తీసుకొచ్చినటువంటి వ్యక్తి. ఈ దేశ అభివృద్ధి కోసం అణగారిన వర్గానికి అండగా ఉండి మరి వాళ్ళంతా కూడా ఉన్నతమైనటువంటి స్థానాల్లో ఉండాలి, సమాన హక్కు కలగాలి, మంచి చదువులు చదువుకోవాలి, చదువు ద్వారానే వాళ్ళు అభివృద్ధి చెందుతారు అన్న ఆలోచనతో మరి అండగా నిలబడి పోరాటాలు చేసి వాళ్ళకు బాటం చూపించినటువంటి వ్యక్తి జ్యోతిరావు పూలే. మరి ఈనాడు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధికారంలోకి వచ్చిన తర్వాత, జగన్మోహన్ రెడ్డి గారు ముఖ్యమంత్రి అయిన తర్వాత ఎస్సీ ఎస్టీ బీసీ మైనార్టీలకి అత్యంత ప్రాధాన్యతనిచ్చి చట్టబద్ధత కల్పించి మరి చట్టాన్ని చేసినటువంటి ఏకైక ముఖ్యమంత్రి ఎవరైనా ఉన్నారు అంటే అది ఒక్క జగన్మోహన్ రెడ్డి గారే. గతంలో అనేక మంది ముఖ్యమంత్రులు బీసీలకి మేము న్యాయం చేస్తాం, అది చేస్తాం, ఇది చేస్తాం అని చెప్పడమే కానీ అధికారంలోకి వచ్చిన తర్వాత మర్చిపోయేవారు. మరి అధికారంలోకి వచ్చిన మొదటి అసెంబ్లీ సమావేశాల్లోనే అసెంబ్లీలో బిల్లును తీసుకొచ్చి చట్టాన్ని చేసి నామినేటెడ్ పదవుల్లో కానీ నామినేటెడ్ వర్కుల్లో కానీ 50% ఇచ్చే విధంగా, అలాగే మహిళలకు ప్రాధాన్యతను ఇచ్చే విధంగా సంస్కరణలు చేసినటువంటి వ్యక్తి జగన్మోహన్ రెడ్డి గారు. సమసమాజ స్థాపనకు గాను కృషి చేసిన మహాత్మా జ్యోతిరావు పూలే 130వ వర్ధంతిని పురస్కరించుకుని పార్క్ హోటల్ దరి ఆయన విగ్రహానికి కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో పూలే విగ్రహానికి పూలమాల వేసి ఘనంగా నివాళులు అర్పించారు. ఈ సందర్భంగా కాంగ్రెస్ రాష్ట్ర మహిళా అధ్యక్షురాలు పేడాడ రమణ కుమారి మాట్లాడుతూ, విద్యకు ఆమడదూరంలో ఉన్న పేద ప్రజలకు విద్యపై అవగాహన కల్పించేలా ఎంతో కృషి చేసిన మహోన్నత వ్యక్తి ఆయన అని కొనియాడారు. ఆయన ఆశయ సాధనకై ప్రతి ఒక్కరూ కృషి చేయాల్సిన అవసరం ఎంతైనా ఉందని ఆమె అన్నారు. బాల్య వివాహాలు నిర్మూలనలకై ఆయన చేసిన కృషి వర్ణాంతీతమని తెలియజేశారు. ఈ కార్యక్రమంలో కాంగ్రెస్ పార్టీ నాయకులు, కార్యకర్తలు తదితరులు పాల్గొన్నారు. జ్యోతిరావు పూలే గారు ఇచ్చినటువంటి పేద బలహీన బడుగు వర్గాలకి ఏదైతే సూక్తులు సూచనలు ఇచ్చారో వాటికి అనుగుణంగా నేటి కాంగ్రెస్ కార్యకర్తలుగా మేమందరం కలిసికట్టుగా సాగుతామని మీ అందరికీ వివరించుకుంటున్నాం. మరి జ్యోతిరావు పూలే గారు చూపించినటువంటి మార్గాన్ని నేటికి కూడా ఏ గవర్నమెంట్ రానివ్వండి కూడా వాళ్ళందరూ కూడా ఆచరించేటువంటి పరిస్థితి ఆ రోజు ఆయన బాట వేశారు. పేద బడుగు బలహీన వర్గాల కోసం, నిమ్న జాతుల కోసం, వెనుకబడిన తరగతుల కోసం ఆయన తీసుకున్నటువంటి నిర్ణయాలు ఆ రోజు దేశాన్ని ప్రగతిబాటలో నడిపించాయి. అంతేకాకుండా స్త్రీ విద్యావంతురాలైతే, మహిళ చదువుకుని ఉంటే ఆ ఇల్లు బాగుపడుతుంది, ఆ ఇంటి ద్వారా ఆ ఊరు బాగుపడుతుంది, ఆ ఊరు ద్వారా ఆ దేశ అభివృద్ధిలో ఒక మహిళ కీలక పాత్ర వహిస్తుందని ఆ రోజు ఆయన భావించి మహిళలు చదువుకోవాలని చెప్పి మొదటిగా మహిళల కోసం ఒక స్కూల్ని స్టార్ట్ చేసి అతని భార్యనే అక్కడ టీచర్గా ఏర్పాటు చేసి మహిళా ఎడ్యుకేషన్కి ఆయన ప్రోత్సహించినటువంటి వ్యక్తి జ్యోతిరావు పూలే గారు. సాంఘిక దురాచారాలను రూపుమాపడానికై కుల వ్యవస్థ నిర్మూలనకు ఎంతగానో శ్రమించిన వ్యక్తి ఆయన అని తెలియజేశారు. అలాగే మహాత్మా జ్యోతిరావు పూలే ఆశయ సాధనకై ప్రతి ఒక్కరూ కృషి చేయాల్సిన అవసరం ఎంతైనా ఉందని అన్నారు. గత 70 సంవత్సరాల నుండి బడుగు బలహీన వర్గాల ప్రజలకు గాను కనీస మౌలిక వసతులు కల్పించడంలో గత ప్రభుత్వాలు వైఫల్యం చెందాయని ఆరోపించారు. టీడీపీ హయాంలో ప్రశాంత నగరంగా ఉన్న విశాఖ సంఘ విద్రోహులకు నిలయంగా మారిపోయేలా చేశారని, వైసీపీ పార్టీ అధికారంలోకి వచ్చిన తర్వాత హత్య రాజకీయాలు, భూ కబ్జాలు, మహిళలపై దాడులు అరికట్టగలిగామని తెలియజేశారు. ఈ దేశంలో ఉన్నటువంటి అణగారిన కులాల నుంచి ఎవరైతే దారిద్ర్యక దిగువన ఉన్నటువంటి వారి గురించి పాటుపడి వారిని ఉన్నత స్థానంలో నిలబెట్టాలి, వారి ఆకలిని తీర్చాలి, వారికి విద్యాపరంగా ఆరోగ్యపరంగా వారిని అన్ని విధాలా ముందుకు నడిపించాలనేటువంటి వారు చేసినటువంటి ఆ పోరాటంలో భాగంగా వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఆ రోజు రాజ్యాంగంలో పొందుపరిచినటువంటి పేదల అభివృద్ధి కోసం ఉన్నటువంటి అంశాలన్నింటినీ కూడా పరిగణనలో తీసుకొని ఈరోజు ఉన్నటువంటి భావి ముఖ్యమంత్రి, యువ ముఖ్యమంత్రి వారు ఆ కార్యాచరణ
వారు చూపించినటువంటి బాబాసాహెబ్ అంబేద్కర్ గారు ఏదైతే రాజ్యాంగ పరిరక్షణ కోసం చేశారో వాటన్నిటినీ కూడా పాటిస్తూ, వాటన్నిటిని కూడా అనుచరిస్తూ, వాటన్నిటిని కూడా పరిగణలోకి తీసుకుని ఈ ఆంధ్ర రాష్ట్ర ప్రజల అభ్యున్నతి కోసం, వీరి అభివృద్ధి కోసం, వీరి సంక్షేమం కోసం వారు అహర్నిశలు పాటుపడుతున్నారు. అందులో భాగంగా విశాఖపట్నం తరఫున ఉన్నటువంటి ఇక్కడ ఉన్నటువంటి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నాయకులు, కార్యకర్తలు అందరూ కూడా వారి అడుగుజాడల్లో నడుస్తారు. ఈ రాష్ట్రాన్ని అభివృద్ధి పరచడానికి వీరందరికీ కూడా సహకారం ఉంటుందని తెలియజేసుకుంటూ ఈ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఈరోజు మహాత్మా జ్యోతిరావు పూలే గారికి ఘన నివాళులు అర్పించడం జరిగింది. నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ ఫ్యాషన్ టెక్నాలజీలో చేరాలనుకునే విద్యార్థిని విద్యార్థులు డిసెంబర్ 31లోగా ఆన్లైన్ రిజిస్ట్రేషన్ చేయించుకోవాలని నిస్ట్ ప్రొఫెసర్ చిరంజీవి రెడ్డి విద్యార్థులకు విజ్ఞప్తి చేశారు. నేడు విజయ ప్రెస్ క్లబ్లో ఏర్పాటు చేసిన విలేకరుల సమావేశంలో పాల్గొని ఆయన మాట్లాడారు. అడ్మిషన్స్ కౌన్సిలింగ్ ఫ్యాషన్ పరిశ్రమ రంగంలో ప్రసిద్ధి చెందిన నిస్ట్ కౌన్సిలింగ్ ప్రక్రియ నేటి ఉదయం 9 నుంచి 12 గంటల వరకు విశాఖ పబ్లిక్ లైబ్రరీలో నిర్వహిస్తున్నట్లుగా ఆయన తెలియజేశారు. సంస్థ స్వతంత్ర ప్రతిపత్తి గల విద్యా సంస్థ అని పేర్కొన్నారు. 1986 సంవత్సరం నుంచి వస్త్ర మంత్రిత్వ శాఖ భారత ప్రభుత్వం ద్వారా ఏర్పాటు చేయడమైందని అన్నారు. నిఫ్ట్ విద్యా సంస్థ వస్త్రములకు సంబంధించిన కోర్సులతో పాటుగా ఫ్యాషన్ డిజైన్, ఫ్యాషన్ కమ్యూనికేషన్, టెక్స్టైల్ ఇన్స్టిట్యూట్, టెక్స్టైల్ డిజైన్, డిజైన్ టెక్నాలజీ, ఫ్యాషన్ మేనేజ్మెంట్ తదితర కోర్సులకు గాను అందిస్తుందని అన్నారు. ఈ కోర్సులో చేరిన విద్యార్థులకు 75% నుంచి 25% వరకు ఫీజు రాయితీలు కూడా ఇవ్వడానికి ప్రయత్నిస్తుందని అన్నారు. ఎస్సీ, ఎస్టీ, ఓబీసీ, దివ్యాంగ విద్యార్థులకు తగిన అవకాశాలు కూడా కల్పిస్తున్నామని అన్నారు. ఈ సమావేశంలో సంస్థ ప్రతినిధి చంద్రశేఖర్ రాజు తదితరులు పాల్గొన్నారు. ఎన్ఐఎఫ్టీలో 6 డిజైన్ అండర్ గ్రాడ్యుయేట్ ప్రోగ్రామ్స్, 1 అండర్ గ్రాడ్యుయేట్ టెక్నాలజీ ప్రోగ్రాము, 3 మేనేజ్మెంట్ ప్రోగ్రామ్స్ ఉన్నాయి. ఈ ప్రోగ్రామ్స్ గురించి అప్లై చేద్దాం అనుకున్న వాళ్ళు ఫ్యూచర్ ప్రాస్పెక్ట్స్, ఆపర్చునిటీస్ గురించి డీటెయిల్స్, ఫీజ్ డీటెయిల్స్ అన్నీ తెలుసుకుందాం అనుకున్న వాళ్ళకి రేపు పొద్దున్న ఓపెన్ సెషన్ కండక్ట్ చేస్తున్నాము విశాఖపట్నం పబ్లిక్ లైబ్రరీలో. ఉదయం 9 గంటల నుంచి 11 గంటల వరకు మేము అక్కడ అవైలబిలిటీగా ఉంటాము. కోర్స్ రిలేటెడ్ డీటెయిల్స్ అన్నీ తెలియజేస్తాము. 31 డిసెంబర్ లాస్ట్ డేట్ అండి. ఇంట్రెస్ట్ ఉన్న స్టూడెంట్స్ డైరెక్ట్గా వెబ్సైట్లోకి వెళ్ళి ఆన్లైన్లో అప్లై చేసుకోవచ్చు. సమసమాజ స్థాపనకై కృషి చేసిన మహాత్మా జ్యోతిరావు పూలే 130వ వర్ధంతిని పురస్కరించుకుని మద్దిలపలందరి పార్టీ కార్యాలయంలో ఆయన విగ్రహానికి పలువురు నాయకులు పూలమాలలు వేసి ఘన నివాళులు అర్పించారు. సాంఘిక దురాచారాలను రూపుమాపడానికై కుల వ్యవస్థ నిర్మూలనకు గాను ఎంతగానో శ్రమించిన వ్యక్తి ఆయన అని నగర అధ్యక్షుడు వంశీకృష్ణ అన్నారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ మహాత్మా జ్యోతిరావు పూలే ఆశయ సాధనకై ప్రతి ఒక్కరూ కృషి చేయాల్సిన అవసరం ఎంతైనా ఉందని అన్నారు. గత 70 సంవత్సరాల నుండి బడుగు బలహీన వర్గాల ప్రజలకు గాను కనీస మౌలిక వసతులు కల్పించడంలో గత ప్రభుత్వాలు వైఫల్యం చెందాయని ఆయన ఆరోపించారు. టీడీపీ హయాంలో ప్రశాంత నగరంగా ఉన్న విశాఖ సంఘ విద్రోహులకు నిలయంగా మారిపోయేలా చేశారని, వైసీపీ పార్టీ అధికారంలోకి వచ్చిన తర్వాత హత్య రాజకీయాలు, భూ కబ్జాలు, మహిళలపై దాడులు అరికట్టగలిగామని తెలియజేశారు. చదువు చాలా ఇంపార్టెంట్ అని చెప్పి అప్పట్లోనే మహిళలందరూ చదువుకోవాలి, ఆర్థికంగా అందరూ ఎదగాలి, ఈ సమాజంలో మాత్రం ఒక విప్లవాలను మార్పు చేసినటువంటి వ్యక్తి జ్యోతిరావు. మనందరం కూడా ఆయన ఆదర్శం తీసుకొని ఈ సమాజం అభివృద్ధి పదం రావాలంటే మన వంతు కూడా మనం ఆయన ఆదర్శం తీసుకొని మరి ఆ రోజుల్లో రాజశేఖర సంక్షేమ పథకాలు కానీ మరి పేదలకు చదువు గురించి కానీ ఇప్పుడు మళ్ళీ జగన్మోహన్ రెడ్డి గారు కూడా ఇలాంటి వాళ్ళ ఆదర్శంగా తీసుకొని ఇవాళ పిల్లలందరూ మంచి చదువు చదువుకున్న ఉద్దేశంతో అమ్మఒడి పథకం కూడా పెట్టడం జరిగింది. ఈ సమాజాన్ని మనం చదవాలి, అప్పుడే నిజమైనటువంటి సామాజిక న్యాయం జరుగుతుంది. ఈ దేశంలో ఉన్నటువంటి వ్యక్తి ముఖ్యంగా బడుగు వర్గాలు, ఎన్నో వర్గాలు చెందినటువంటి వాళ్ళు, బలహీన వర్గాలు చెందినటువంటి వాళ్ళు ఏదైతే వాళ్ళు కోల్పోతున్నారో విద్య విషయంలో విద్యను వాళ్ళు అభ్యసించాలి, దానికి దూరంగా ఉంటున్నారు. కొన్ని వర్గాలకి పరిమితమైనటువంటి ఈ విద్యార్థిని అందరికీ కూడా అందేలా చేయనందుకు వారు చేసినటువంటి కృషి, వారు చేసినటువంటి సంస్కరణలు మనం చూస్తే ఇప్పటికి కూడా ఇన్ని దశాబ్దాలు జరిగినా సరే, శతాబ్దం దాటినా సరే ప్రజల హృదయాల్లో సుస్థిరమైనటువంటి స్థానం సంపాదించుకోగలిగారు.
అత్యంత సాధారణమైన విద్యార్థులతో గ్రామీణ ప్రాంతాల్లో అద్భుతమైన ఫలితాలు సాధించిన ఆర్ఎంఎస్ఎస్ సిబ్బందిని మాత్రం ప్రభుత్వం పట్టించుకోవడం లేదని ఆంధ్రప్రదేశ్ ఐక్య ఉపాధ్యాయ ఫెడరేషన్ రాష్ట నాయకులు బి వెంకటరావు ఆందోళన వ్యక్తం చేశారు. నేడు జీవీఎంసీ గాంధీ విగ్రహం ఎదుట ప్రభుత్వానికి వ్యతిరేకంగా ధర్నా కార్యక్రమాన్ని నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ తమకు 010 హెడ్ ద్వారా జీతాలు చెల్లించాలంటూ డిమాండ్ చేశారు. రాష్ట ప్రభుత్వం ఆధీనంలోకి తమను తీసుకోవాలంటూ పీఆర్సీ కరువు భత్యం మరియు ఇంక్రిమెంట్ బకాయిలు చెల్లించాలంటూ డిమాండ్ చేశారు. రిక్వెస్ట్ బదిలీలు వెబ్ కౌన్సిలింగ్ ద్వారా నిర్వహించాలని అన్నారు. టీబీటీ మరియు రెండవ ఫేజ్లో చేరిన పీఆర్సిమెంట్ ఫిట్మెంట్లో తేడాలను సవరించాలని తెలియజేశారు. ఈరోజు ప్రభుత్వం గత 3 నెలలుగా ఉపాధ్యాయులకు జీతాలు ఇవ్వకుండా ఆకలితో అలమటించే పరిస్థితికి తీసుకొచ్చింది. ఆర్ఎంఎస్ఏ అనే పథకంలో కొన్ని పోస్టులు 2012లో ప్రభుత్వ పాఠశాలల్లో హై స్కూల్స్లో శాంక్షన్ చేశారు. ఆ పాఠశాలల్లో పనిచేస్తున్న ప్రభుత్వ ఉపాధ్యాయులకి 3 నెలల నుంచి కూడా జీతాలు విడుదల చేయకుండా వాళ్ళు కాలయాపన చేస్తుంది. ఈరోజు ప్రభుత్వం తాలూకా చర్యల వలన మేమంతా రోడ్డు మీద ఆకలితో అలమటిస్తూ ధర్నాకు దిగిన పరిస్థితి ఏర్పడింది. కాబట్టి ప్రభుత్వం వెంటనే మాకు జీతాలు విడుదల చేయాలి. ప్రభుత్వం అన్ని వర్గాలకి అన్ని రకాలుగా ఆర్థికంగా సహాయపడుతున్నట్టు ఈరోజు పేపర్లో మేము చూస్తున్నాం. కానీ గవర్నమెంట్ ఉపాధ్యాయులైన మేము ఈరోజు 3 నెలలుగా జీతాలు లేక అలమటించడం అనేది సో ప్రభుత్వం ఇది దృష్టి పెట్టి ఇమ్మీడియట్గా మాకు జీతాలు విడుదల చేయాలని కోరుతున్నాము. లేని పక్షంలో ఈ యొక్క ఆందోళన ఉధృతం చేసి అవసరమైతే రాజధాని ముట్టడి కూడా మేము వెనకాడమని చెప్తూ ప్రభుత్వాన్ని ఇమ్మీడియట్గా మా జీతాలను విడుదల చేయమని డిమాండ్ చేస్తున్నాం. రాష్ట్ర ప్రభుత్వం ప్రస్తుతం చెల్లించాల్సిన బాధ్యత సమగ్ర శిక్ష అభియాన్లో భాగంగా ఆ నిధులు కేటాయించి ఆ ప్రభుత్వ ఉపాధ్యాయులకి జీతాలు చెల్లించడానికి తత్సారం చేస్తూ ఉంది. రాష్ట్ర నాయకత్వం పీడీఎఫ్ ఎమ్మెల్సీలు రిప్రజెంట్ చేస్తున్నారు. మా డిమాండ్ ఏంటంటే ప్రత్యేకంగా 010 ఏదైతే ఆంధ్ర ఉపాధ్యాయులకు జీతాలు ఇస్తున్నారో ఆ 010 పద్ధతి ద్వారా ఈ ఆర్ఎంఎస్ఏ పోస్టులు శాంక్షించినట్లు కూడా రాష్ట్ర ప్రభుత్వం వెంటనే గ్రాంట్స్ విడుదల చేయాలని దాని ప్రకారం చర్యలు తీసుకోవాలని ఈ సందర్భంగా కోరుచున్నాం. ఇది మా యూటీఎఫ్ తరఫున రాష్ట్ర వ్యాప్తంగా అన్ని జిల్లా కేంద్రాల్లో జరిగేటువంటి ఈ నిరాహార దీక్ష. వాజి న్యూస్ ముగించే ముందు ముఖ్యాంశాలు మరొకసారి చూద్దాం. నగరంలో ఘనంగా జ్యోతిరావు పూలే 130వ వర్ధంతి. జ్యోతిరావు పూలేని చిరస్మరణీయుడిగా కొనియాడిన ప్రముఖులు. జీవీఎంసీ ఎదుట ఆర్ఎంఎస్ఏ ఉపాధ్యాయుల నిరసన. 010 హెడ్ కింద వేతనాలు చెల్లించాలంటూ డిమాండ్. వాజి న్యూస్ ఇంతటితో సమాప్తం. నమస్కారం.